안녕하세요. 스나푸딩입니다. 네, 오늘도 제가 한번 방송할 건데, 오늘 아주 재밌는 방송 한번 해보도록 하겠습니다. 네, 제가 그때 선물로 받은 키즈톨이죠. 네, 이걸 한번 5개 한번 뜯어서 여기에 담아서 한번 주물럭 해주고, 그 다음 바로 전자레인지에 데펴보도록 하겠습니다. 주물럭은 안 하겠습니다. 네, 그러면 바로 5개 빠른 속도로 뜯어보도록 하겠습니다. 자. 한 개. 두 개, 세 개, 네 개, 5개. 근데 5개를 지금 보면 5개를 지금 했는데, 이걸 바로 한번 먹어봐야겠다. 네, 이걸 바로 전자레인지에 데펴보도록 하겠습니다. 이거는 어미야, 예시가 내가 나중에 5시 내가 전화했거든. 네. 그 내가 일단 그때 어머니 이랬는데 없더라고. 그때 회식 했는데 없더라고. 자, 한번 끓여보도록 하겠습니다. 나중에 5시 내가 전화했지. 왜냐면은 좀 일찍 전화 안 하면 또 어머니 또 뭐 혹시 가버릴까봐. 뺏을까 싶어가지고. 자, 30초. 목소리 들렸는데 그 아버지 방에서 뭐 했는갑다 하더라고. 과연 어떻게 될까요? 고기 그거 넣었다고 얘기하니까. 뭐야? 냉장고 넣어놨었나? 대견치래. 원래 5만원어치 사드렸나? 많이도 사드렸다. 고기 많다 근데. 과연 될지 한번 보도록 하겠습니다. 그 저녁에 그 고기 두 분이서 이제 속을 구워 드시서 됐지. 그래서 늘 꺼다 사먹지. 4, 늘 꺼다 챙겨 3, 2, 1, 게임. 좀 챙겼습니다. 그랬지. 고추는 누가 갖고 왔는데? 우리가 주시더라. 냉장고 넣어놨나? 뭐지? 고수 지금 많지. 빨리 먹어야 된다. 그러니까 그거 놀러 갈 때 들고 가야 돼. 애기도 갔다 와가지고 30초 더 하도록 하겠습니다. 엄청 많다는데. 야, 이거 왜 안 삐삐삐삐삐삐. 먹었어? 초코는 먹었어? 삐리리리. 초코는 먹었어? 삐삐삐삐. 예. 이거 누가 먹었어? 하루에 1개씩만 먹으라 했잖아. 5일 안 먹을게. 자, 드디어 가보도록 하겠습니다. 삐리리리. 네, 지금 바로 한번 해보도록 하겠습니다. 잠시만요. 아무 이상이 없어요. 안돼, 뭐야? 실패했는 건가? 안돼, 실패할 순 없어. 야야야야야야야. 그러면 두드려서 깨트리면 되지 뭐. 자, 뭐죠?
뭐죠? 뭐죠? 한번 먹어보도록 하겠습니다. 달다. 실패. 네, 어떻게 잘 보셨나요? 지금까지 신나 푸딩이고요. 구독, 좋아요 버튼 많이 눌러주세요. 안녕.